আসসালামু আলাইকুম everyone, welcome back. তো সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে আইছি আবার গাছ কিনাত, দেখি কিতা গাছ পাই। ইটা একটা বড় একটা গার্ডেন সেন্টার, অনেক বড় একটা গার্ডেন সেন্টার, সব জাতর গাছ মিলে। তো দেখি আমরার কিতা কিতা গাছ আছে। ইটা তো সব ফুলর গাছ, ইটা সব ফুলর। আমি যাই ভেজিটেবলর গাছর বায়দি, অনেক জাতর বীজ, প্লান্ট ফুড সবটা কিন্তু ইখানর মাঝে কিনতে মিলে, অনেক পট উট। এত এত ফুল আর কি এ দেশর মাঝে, সুবহানাল্লাহ। এই ফুলর গাছটার দাম 1999, 20 পাউন্ড এই ফুলর গাছটার দাম। তারা ফুলরে এত এত ভালোবাসে কি এ দেশর মানষে। এই দেখো, এত এত ফুল। আমি মাস্ক লাগাইয়া মাতরাম, জানি না আমার ভয়েসটা কিলাখান অর কেনে। এই গাছর মাঝে যদি আমি মাস্ক ছাড়া আটি, তে আমার হেই ফেভারর বারোটা বাজি দিব। দেখো কতটা সুন্দর ফুল ফুটছে। সুবহানাল্লাহ, আল্লাহর সৃষ্টি কত সুন্দর। সুবহানাল্লাহ, আল্লাহর সৃষ্টি যদি এত সুন্দর, আল্লাহ না জানি কত যে সুন্দর। সুবহানাল্লাহ, কত জাতর ফুলর কালার আল্লায় সৃষ্টি করছইন। দেখো তো, এ দেখো গাছ অকল, বাংলাদেশর যে বট গাছে ছাতা বান্ধে, অলাখান বট গাছর লাখান ছাতা বান্ধিয়া গাছ অকল। বড় একটা পটর মাঝে এই গাছটা। আর একটা ফুল দেখাই, এই দেখুন কতটা সুন্দর ফুটছে, কতটা সুন্দর অইয়া ফুটছে। তো আমার ভিডিও যারা ইউটিউব তাই দেখরা, প্লিজ আমার ভিডিও ভালা লাগলে আমার চ্যানেল সাবস্ক্রাইব করবা, লাইক করবা, শেয়ার করবা, কমেন্ট করবা, মতামত জানাইবা কোন ধরনর ভিডিও চাইন। আর ফেসবুক পেজ থাকি যারা দেখরা, আমার পেজরে ভালা লাগলে লাইক করবা, ফলো করবা, আর শেয়ার করবা ভিডিওটারে প্লিজ। কারণ ফেসবুকো তো শেয়ারর অপশন আছে, একদম যে কোনো কেউ শেয়ার করতা পারইন, শেয়ার করবা। তো চলউক্কা, হিদিকে আর নাও যাই এদেশো। আর আমি একটা জিনিস দেখাই, স্পেশালি ইটা আমার বাংলাদেশর ভিউয়ার্সর লাগি। এখানে আমার অনেক ভিউয়ার্স কিন্তু বাংলাদেশর, বেশিরভাগ ভিউয়ার্স আমার বাংলাদেশর। এই দেখো কত সুন্দর ফুল। বাংলাদেশো যে নার্সারি কয় আর কি, আর আমরার এদেশো গার্ডেন সেন্টার ইংলিশে। এই দেখো, তো একটা জিনিস দেখাই, এই যে দেখতা পাররা বাঁশর সিংলা, ওটা নি আমরা মাচা বান্ধি বা মেরি বান্ধি, ওটা আমরা কিনিয়া নেই। দেখউক্কা কিলাখান মিলে, দেখতা পাররা নি। এই তো এখন দেখি আমরার কিতা গাছ আছে। আর আমি সারা ইটা যদি দেখানিত লাগি তে অনেক বড় ভিডিও অইযিবো। অনেক ধরনর অনেক জিনিস অকল আছে আসলে ইখানর মাঝে। এদেশো যারা আছি তো আমরা সবেউ জানি। আর দেশর ভিউয়ার্সর লাগি কইরাম, অনেক ধরনর অকটা ইটা নিয়া গাছ অকল, ইটা গাছো লাগানি যায়, গাছ বাইয়া বাইয়া উঠতো আর কি। এই দেখউক্কা, প্লান্ট ফুডর সমাহার অকল, গাছর খানি অকল আর কি, গাছর মাঝে দিবার খানি অকল। এই যে একটা গাছ, ইটা কিতার লাগি তারা রাখছে? ইটা কিতার লাগি এই গাছর মুড়া রাখছে, আমি নিজেও জানি না। ওয়াও, কি সুন্দর ফুল। এই দেখুন আর একটা ফুলর গাছ। কিলাখান, সুবহানাল্লাহ, কি আল্লাহর সৃষ্টি আল্লায় করিয়া রাখছইন। আর ই গাছটারে তারা কিতা করিয়া রাখছে, এই দেখুন, ই গাছটারে, এই দেখুন উপরেদি এখন ডালপালা যাইব, এই দেখুন কিলাখান করিয়া রাখছে। এত জাতে বেজাতে ফুল। আচ্ছা, তো চলি আমরার গাছ দেখি গিয়া, আমরার কিতা কিতা আছে। এই তো আইছি নিচে, তা কোরজেট, টমেটো, কোরজেটর গাছ বেশি ভালা নায়, উপরেদি টমেটো। আর ওখানোর মধ্যে আছে, বেটি কাম করে, বেটি হরক তো ওদের দেখাইরাম আমি। আচ্ছা, যাই। তো নিচর ইটা কোরজেট, উপরর ইটা tomato, yellow tomato, লাল tomato, cherry tomato আর কি। এই দেখেন, পাঁচটা গাছ 10 পাউন্ড, 2.45 করি একটা। বেশি তেমন বালা নায় গাছ ইটা। ইটা অইলো স্ট্রবেরি। দেখি ওবায়দি, অউ আছে বড় বড়। ও দেখলাম নিচে ইটা পেপারর, বেল পেপারর। এই দেখো ধনিয়ার অবস্থা মরিয়া, ইটা দি আমরা কি করব? আমরার তো আরো সুন্দর সুন্দর ধনিয়া আছে। ও আছে মরিচ গাছ হকল, টমেটোর গাছ তেমন ইয়ে নাই, বাট অগুন বড় বড়। ওয়াও, 2.99 করি দিছে। আমি নিমুগি। 5 পাউন্ড আছিল, 2.99 করি যে বড় বড় গাছ। ইটা গাছ নিলে বেশি সময় লাগতো নায়। এই দেখুন ধরি লাইব, বড় বড় আছে। 2.99 যে বড় বড় গাছ আমি নিমুগি। ইটা বড় বড় টমেটো, আর ইটা চেরি। এই তো খালি টমেটো। আর এবায়দি ফ্রুটর, এবার ফ্রুটর গাছ। ওটারে মনে হয় আমলকি কইন ওটারে। আমি দেখিয়া বুঝলাম, বাট আমি জানি না। এটারে আমলকি কয়। ধরি লাইছে। 6.99 গাছর দাম। আর ইটা তো রাসবেরি। আর কিতা গাছ? আর তো কুনু গাছও না, খালি টমেটোর গাছ। ও, খালি টমেটো। তো সব টমেটোর গাছ 2.99 করি দেওয়া অইছে, আর কুনু গাছ নাই। আর অনর মাঝেও মরিচ গাছ আছে। মরিচ গাছ। দেখলাম কিউকাম্বার গাছ, 2.99 কয়েকটা। এই দেখো তো, পুরা লাগে আমরার চিলি, আমরার নাগা মরচর গাছর লাখান। ওটা নিমু আমি, আফ্রিকান নাগা, যে বড় গাছ। এই তো মিষ্টি আলু, মিষ্টি আলুর গাছ যে সুন্দর অইয়া উঠছে। ওয়াও, আমরা পুরা, আমরার নাগার লাখান ইটা, লম্বা লম্বা। আমরার নাগা মরিচ লাগে। ও, ইটা তো নাগা রেড। ওয়াও, তে আমি একটা নিতাম অইবো, রেড নাগা। ইটা একটা নিমুগি। আমি হসের থাকি আই, ওটা একটা আমি নিমু। ও, একটা রেড নাগা, নাগা রেড। ওয়াও, ওটা একটা নিমুগি আমি। ও একটা নিমু। একটাই নিমু, আর বেশি নিতাম না আসলে। দেখি। আর ইটা নিলাম না। কিউকাম্বার তেমন বালা নায়, কিউকাম্বার নিতাম নায়। আর টমেটো একটা নিমুগি। আর garden centre battery গিয়া দেখি আরো দেখমু। ওটাও তো জানা পর আমার নিতামগি। ওটাও জানা পর নিতামগি। ওটা তো মরিচ, কেউ কেউ তো মরিচ বালা পায় না, আমি এত মরিচ বালা পাই না। অনেক ফ্রুটর গাছ। তো ঠিক আছে, আমি পাইলাইছি আজকে আইয়া আমার নাগার গাছ, ওটা একটা নিমু, ও নাগার গাছ একটা নিমু, আর রেড নাগা একটা নিমু, আর টমেটো একটা নিমু, আর কিচ্ছু নিতাম নায়। তো আজকের ভিডিও অখানো শেষ করিলাই, গার্ডেনর উয়ার পরে নিয়া দেখাইমুনে, সব বালা থাকবা, আল্লাহ হাফেজ সবাইকে।